హాయ్ ఫ్రెండ్స్, జై శ్రీరామ్. ఈరోజు మన ప్రధానమంత్రి నరేంద్ర మోడీ గారికి జన్మదిన శుభాకాంక్షలు తెలియజేస్తూ మరియు మీ అందరికీ ప్రజాపాలన దినోత్సవ శుభాకాంక్షలు. ఈరోజు మెసేజ్: కొన్నిటిని ఓర్చుకో, కొందరిని చూసి నేర్చుకో. ఎంత మనవాళ్ళు అనుకున్నా ఎవరు ఎప్పుడు ఎక్కడ ఎట్లా మారిపోతారో తెలియదు కదా. మీరేమంటారు ఫ్రెండ్స్? జై శ్రీరామ్. Happy birthday to you. Happy birthday to you. Happy birthday, happy birthday.